Sylhet এয়ারপোর্ট কিন্তু খুব সুন্দর করা অইছে, নাইসলি, সিকিউরিটিটা ভেরি নাইস, আমার খুব ভালা লাগছে। তো ইটা আসলে বেশি বড় প্লেন নায়, ইটা ছোট একটা প্লেন। তো আলহামদুলিল্লাহ, দোয়া করবা যাতে আমরা সহি সালামতে গিয়া পৌঁছতাম। আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতু। আচ্ছা, দুঃখ যেটা লাগছে সবচেয়ে বেশি, আপনারা অউ জিনিসটা রিকোয়েস্ট করমু, অনেকে আমরা বুঝি না আসলে। আমরার অনেক আত্মীয় স্বজন আছইন আর অনেক ফ্রেন্ড বন্ধু আছইন, অনেকে, তারা আমরা মনে করি যেনে কুনু ভাই আইছইন কিংবা কেউ আইছইন লন্ডন যাইবার সময়, আমরার যেরা লন্ডন আছইন তারা ফ্যামিলির লাগি থুড়া কিছু মাল আমরা দিলাম। সো এই মালটা তারা নিতা পারবা, কিন্তু আপনে কিন্তু থুড়া মাল দিবা। আপনে একজনে যদি থুড়া মাল দিন, একজনে থুড়া মাল দিলে 10 জনে ই মালটা কিন্তু বেশি অইযায়। যেমন একটা এক্সাম্পল আপনারে কইতাম চাইরাম, আমি এখন প্রায় বহুত টেকা, ইটা কওয়ার মতো নায়, কত টেকা আপনারা কোয়েকশন করবা না, এত টেকা আমি দিছি, দিয়া আমি মালটা মানে নিছি। কার মাল নিছি জানইন নি? যেরা আমারে দিছইন নিবার লাগি, লন্ডন নিবার লাগি, তারার ফ্যামিলির লাগি, তারার আত্মীয় স্বজনর লাগি নিছি। চেষ্টা করছি নিতাম, বা দিলাইছি আলহামদুলিল্লাহ। বা সবচেয়ে কষ্ট লাগছে অখান আমার আম্মা বারে কান্দি দিছইন। আমার আম্মায় অনেক মায়া করি তান ফুয়ার বউরে, আমার ওয়াইফর লাগি, আমার বইনাইন্তর লাগি, আমার ফ্যামিলির লাগি কিছু জিনিস দিছলা, নিতাম পারছি না আমি, because over weight অইগেছি। প্রায় নিয়ারলি 30 কেজির উপরে এক্সট্রা অইগেছে, 40 কেজির উপরে আরও 25 কেজি অইগেছে, 29 KG, sorry, extra অইগেছে। সো আমি নিতাম পারছি না ইটা, আমার খুব কষ্ট লাগছে, আমার আম্মায় কান্দি দিছইন, খুব কষ্ট লাগছে। এর বাদে বউত টেকা দিয়া বাকিগুন ছুটাইয়া নিছি মানুষর মালর লাগি। আমার নিজর স্যুট, আমার নিজর অনেক কাপড় আমি বারে থইয়া যাওয়া লাগছে, আমি নিতাম পারছি না। সো অনেকে কিন্তু শরমাইয়া কইতা পারইন না বুলে দিও না, কেনে আপনে দিবা 2 কেজি অত 5 কেজি মাল, কিন্তু আপনার 5 কেজি, 5 কেজি অইতে অইতে 10 জনে মাল দিলে ইগু 5 10-এ 50 কেজি অইযায়। লাগি, মহিলার লাগি সবর লাগি টয়লেট আছে, নমাজরও জাগা আছে, খুব মানে সুন্দর জিনিস আছে দেখার মতো। আমরা সবে কিউ বান্ধরাম অখানো যাইবার লাগি ইনশাআল্লাহ, ইমিগ্রেশন অর অবায়। সো আপনারা যে জিনিসটা আসলে মেইনলি কইতাম চাইরাম, যেন আপনারা সবে খাস করি দোয়া করবা, আমরা যেরা যাইরাম এখন লন্ডনর উদ্দেশ্যে। জি, সালাম আলাইকুম, ভালা আছইন নি? জি, কই যারা আপনে? লন্ডন। লন্ডন যারা নি? কুন জাগাত বাড়ি আপনার? বিয়ানীবাজার। বিয়ানীবাজার। নাম কিতা আপনার? শাহেদ। শাহেদ ভাই, ভালা আছইন নি? কুন জাগাত লন্ডন? আমি বার্কিং থাকি। বার্কিং থাকইন, ও আমার ঘরর ধারো। আমি কমার্শিয়াল রোড থাকি, ওল্ড গেট। জি। তো দেখো, কতদিন আছলা তে লন্ডন? ও, বাংলাদেশো? 2.5 মাস, 2 হাপ্তা। 2 উইকস আছলা? ইমার্জেন্সি কিছু না? এমনে, ভাবির লগে নায় নি? ভালা, আলহামদুলিল্লাহ। ওকে, তো আমরার বিয়ানীবাজার এক ভাইর লগে পাইলাম। দেখি যদি তারা এলাও করইন আমারে ভিতরে নিবার লাগি, তো চেষ্টা করমু আপনারারে প্লেন পর্যন্ত যাইতাম ইনশাআল্লাহ। বাট মেইনলি যে রিকোয়েস্ট আপনারার অইলো গিয়া, প্লিজ আপনারা নায় নি, মানুষ দেখউক্কা, নিজরও মালে অয় না, যে সময় অনেকে রিকোয়েস্ট করইন, মাল নেওয়া সম্ভব অয় না। আমি আপনারারে একটু আগে কইছি, আমার নিজর মাল থইছি, প্লাস কয়েক হাজার টেকা দিয়া আমি খালি মানুষর মাল নিবার লাগি, মানুষর মাল জানো নি কত কেজি অইছিল? 29 কেজি মাল বলন অইছে, বুঝছইন? খালি মানুষর মাল। আর আমি না করতাম পারছি না, কেনে জানো নি? এরা আমার ফ্রেন্ড, আর এরা আমার অইলো গি ফ্যামিলির মানুষ। আমি আমার অনেক ফ্রেন্ডে এই ভিডিও দেখরা, অখন দেখবা, এর বাদে অনেক ফ্যামিলির মানষেও দেখরা, দেখবাও। আপনারারে আমি কেউরে কইরাম না, কুনু আপসেট অইয়া নায়, অখান লাগি কইরাম, বিকজ অনেক সময় আছে আমি একজনে নিছি গিয়া, কিন্তু অনেক মানুষ আছে তারার কিন্তু কুনু জিও নাই, ও ক্ষমতা নাই, যেনে তারা লাইক শরমাইয়া কইতা নায় আপনারে, যেনে আমার এই মালটা আমি নিতাম পারতাম না। ওকে, আমি এখন তো অংশ দিয়া বার অই গেছে। ভাই, ওকে, তো আমি এখন তো এদিকে একটু যাইগি, আপনারা দেখি লউক্কা। তো আমি এখন খুব বারে বার অইছি, বার অইয়া আর একটা প্লেন আকি এগু যেটা পিছে যে রানওয়ে আছে, রানওয়ের বায় যাইরাম, রানওয়ে বায় গিয়া জিও কররাম আর কি, প্লেনো গিয়া উঠি দিমু। তো আমার লগে আমার ভাই আছইন, ভাই কিছু কইতা নি? আসসালামু আলাইকুম, ভালা আছইন নি আপনারা সব? দোয়া করবা। দোয়া করবা আমরার লাগি। ওই যে মানষে যেন মাল দেইন, আপনে না করতা পারইন নি, দিও না। জি না, না করা যায় না, কুনু সুযোগ না। কেমন কষ্ট অয় কেন? পাক্কা কষ্ট অয়, তারা দেয় না তো কিছু আমরা। দেয় না, না, কিছু দেয় না। মানে খুব শরম লাগে মানষর না করতে। শরম লাগে। Thank you আপনারে, আমি দেখাইলাই ভাইয়াইন্তরে। ও দেখি লউক্কা আপনারা, এয়ারপোর্টর রানওয়ের সাইড আর কি, উসমানী ইন্টারন্যাশনাল এয়ারপোর্ট। ইটা অইলো যে আমরা সিলেটি অকলর গর্ব, এই এয়ারপোর্টটা। ও দেখউক্কা, অনো আরেকটা এয়ারলাইন্স আছে। সো, ইটা বড়টা ইটা। আর ওটা আমরা, সরি, রাইতে অই গেছে লাগিয়া। ইটা অইলো গিয়া আমরার ছোট এয়ারপোর্ট। বুঝছেন? তো ওই দেখউক্কা, ইটা আমরার ছোট প্লেন, ওগুর মাঝে হামাইমু ইনশাআল্লাহ, হামাইয়া আমরা অখন ঢাকাত যাইমু। তো তারা অনেক খরা করি আছে মনে হয়, দিও খরা, যেনে যদি তারা দেখি কুনু মানুষ আইন, তখন আমি বন্ধ করি। বুঝছইন নি? তারা তো এলাও নাই মনে হয়, আর ন। ও মাল দেখরানি, ও মাল অকল আইবো, আইয়া আমরার প্লেনর মাঝে উঠবো ইনশাআল্লাহ, বিশ্বাস রাখি উঠবো। বাদে আমরা হয়তো ই মালকে আমরা হিথ্রোত পাইমু ইনশাআল্লাহ। তো ওই দেখউক্কা প্লেনো আমরা উঠবো যখন ইনশাআল্লাহ। আপনারা যারা এখন সিলেট লন্ডন পেজর লগে আছইন, আপনারা দেখতা পাররা, অনেক ভাইয়াইন্তে ছবি তুলতা, ওই দেখউক্কা। একটু আন্দাজ রাখি, সরি, লাইট দেখা যার না। বাট আমরার গর্ব ইটা, আমরা সিলেটি অকলর লাগিয়া যেনে একটা ইন্টারন্যাশনাল এয়ারপোর্ট আছে। বাট আমরা আশা করমু ইনশাআল্লাহ, আমরার গভর্নমেন্টে আমরার ইয়ে করবা, চিন্তা করবা, যেনে আমরা যাতে যেলাখান আমরা লন্ডন থাকি ডাইরেক্ট সিলেট আইয়া লামতাম পারি, এইরকম আমরা যাতে সিলেট থাকি ডাইরেক্ট আমরা লন্ডন যাইতাম পারি, এইরকমর আমরার দাবি। কিতা কইন ভাই? ভাই, আপনে কিতা দাবি মনে করইন? জি, আমরা চাই না নি ইটা? আলহামদুলিল্লাহ। আপনে চাইন নি ইটা? আমরা সিলেট থাকি ডাইরেক্ট লন্ডন যাইতাম কি পারি? জি, 100%। ওকে, আলহামদুলিল্লাহ। Where you live, বাবা? I live in Stepney. You live Stepney? Stepney, Commercial Road. Commercial Road. Where about Commercial Road? In Jubilee Street. Jubilee Street? Yeah. I live in next to the Troxy. You my next door neighbor, inshallah. We see you, inshallah, বাদে। Yeah, inshallah. You are live on the Sylhet to London page. Is it? Is it? So, yeah. Okay, not bad. You are. So, do you know the Sylhet to London page? On Facebook page? No, I've not seen it, but Okay. I'm not familiar with Bangladesh. You're gonna see, inshallah. You're on live now. So, anyway. What are you gonna say to the Sylheti brothers and sisters? Just like বাংলায় কইলা তোরা? Yeah, Bangladesh is a nice country. Bangladesh nice country. Yeah, nice country. Thank you. আপনার বাড়ি কোন জায়গা? আমার বাড়ি বিয়ানীবাজার। বিয়ানীবাজার কোন জায়গা? ও, শহীদ টিল্লা, কসবার। কসবার? জি। ও, মাশাআল্লাহ। আপনি কতদিন আছলা? আমি 3 মাস। এক সেকেন্ড। 3 মাস। আপনি কতদিন আছলা 3 মাস। বাংলাদেশো? 3 মাস। 3 মাস আছলা বাংলাদেশো? আলহামদুলিল্লাহ। কিতা লাগি আছলা? এমনি তো ফার্স্ট 2 বছর মাঝে, আমি 2 মাস বাদে বাদে আই। ও মাস, 2 বছর বাদে বাদে আও? 2 মাস বাদে বাদে আই। 2 months বাদে বাদে। ও, তো জানুয়ারিতে Look like he's a businessman. না। আলহামদুলিল্লাহ। আমার লন্ডন জন্ম। জন্ম লন্ডন। বাট আমার দেশও ভালা লাগে। দেশও ভালা লাগে। মাশাআল্লাহ। তে, দেখা অইবো, nice to meet you, inshallah. Are you gonna say anything to the brothers who watching you now? Just stay safe. Stay safe, yeah? আলহামদুলিল্লাহ। So, ভাইয়ে কইরা, তাইন খুব অফটেন আইন, ওই দেখো আমরা সবে লাইন ধরি এখন কেউ গিয়া আপনি উঠি যাইমু ইনশাআল্লাহ। জানি না আপনারারে দেখাইতাম পারমুনি প্লেনো উঠা পর্যন্ত, বাট দেখিলাউক্কা একবারে প্লেনোর সামনে আছি ইনশাআল্লাহ। বাট প্লিজ আপনারা কেউ আপসেট অইবা না, মাইন্ড করবা না। আমি যে জিনিসটা লাগি আজকে এই জিনিসটা শেয়ার করলাম, যেনে আপনারা হয়তো আমরা যেনে একজন ভাই আইন, বইন আইন, ফ্যামিলির মানুষ আইন, কিন্তু আমরা সিলেটি অকলর অনেক ফ্যামিলির মানুষ লন্ডন থাকইন। আর আমরা মনে করি আমরার যে ফ্যামিলির মানুষ যারা আছইন, তারারে একটা মশা দিলাই কিংবা একটা জিও দিলাই, দেওয়ার কথা মনে করিয়া আমরা দেওয়াত লাগি যাই। আর বাদে অনেকে না করতা পারইন না শরমর কারণে, যেটা আমি নিজে না করতাম পারি না আর পারছিও না। ইটার কারণে আজকে আমি ইনো আইয়া দেখি মাপিয়া আমার প্রায় 29 কেজি এক্সট্রা অই গেছে। আমার 40 কেজি নেওয়া যায়, 29 কেজি এক্সট্রা অই গেছে। অনেকে আপনারা কইতা পারইন যেনে আপনে আগে মাপিয়া আনছিলা না নি? আমি হ্যাঁ দেখছি, বাট আমি বুঝছি হয়তো মনে হয় কিছু টেকা, মানে ইগুর ফিস কম অইবো, বাট ইগুর ফিস অত হাই অইছে। লাস্টে আপনারা এখন যদি এক জিনিস কই, আপনারা আরও মানে সারপ্রাইজ অই যিবা। আমার লগে আর টেকা আছিল না, বাংলাদেশি টেকা। আমার আম্মার লগে আছিল কিছু জাকাত, সাদাকার টেকা। অউ টেকা থাকি দিয়া আমরা ইটা মানে কমপ্লিট করছি, করিয়া আইছি। তার একমাত্র রিজন অইলো গি, আমার লগে কিছু মাল আছিল, ইটা অইলো গি আমরার একটা কয়েকটা চ্যারিটির কিছু কাগজপত্র আছিল, আর কিছু আছিল ফ্যামিলির, যেটা আপনারা জানি, ফ্যামিলির আছিল, আত্মীয় স্বজনর আছিল, তারারে না করতাম পারছি না, যেনে দিও না। সো ওটার কারণে না করা সম্ভব অইছে না। আর বাদে আমি আরও প্রায় এখন 5 কেজির মতো নিয়া খুলিয়া নিয়া ফিরত দেওয়া লাগছে আমার আম্মা ঠাই। আমার আম্মা খুব কানছইন, এমনে তো আপসেট, আরও কানছইন ও কারণে যেনে আমরার মাল, নিজর মাল নিছি না, স্যাক্রিফাইস করছি, করিয়া অন্যটা নিছি। বাদে আমি আমার আব্বারে বুঝাইছি, আর আমার আম্মারে বুঝাইছি, কইছি, "আম্মা, অ্যাটলিস্ট মানুষর মালটা যাউক।" বনির হউর বাড়ি, এর বাদে ফ্রেন্ডর তাইন দিছইন, তান ওয়াইফ, মানে একটা এক্সাম্পল, ফুফে দিছইন, তান ফুয়ার লাগি, এক ফুয়া অনেক দিন ধরি আন না, মানে এইরকম কিছু কেস অই গেছে। মানে তারার এগুনটা আম্মা নেই কি, ইনশাআল্লাহ, না খাইলে কিতা অইবো আম্মা, একদিন দেখবানে আপনে যে আপনার আমার ছোট বইনর লাগি দিছলা, আর আপনার, আমার মানে আমার ওয়াইফর লাগি দিছলা, তারা আইয়া খাইবানে ইনশাআল্লাহ। সো ও দেখিলাউক্কা আপনারা এয়ারপোর্ট, ওখানে আর একটা প্লেন আছে, আর ও একটা প্লেন, দুইটা প্লেন এখানো। রানওয়ে মোটামুটি it's really big, so quite big আছে আলহামদুলিল্লাহ। কারণ উসমানী ইন্টারন্যাশনাল এয়ারপোর্ট অইলো যে আমরার একটা গর্ব সিলেটি অকলর, ইটাও আমরার একটা অহংকার। আমরা দাবি জানাই, যেরা অনেকে দেখরা, আর আমি জানি এখন কয়েকজন আছইন, আমি দেখতাম পাররাম, এরা অইলা গি আমরার খুব নেতৃস্থানীয় মানুষ অকল, এমপি একজনে দেখরা, আমি দেখছি, এর বাদে কিছু কাউন্সিলর অকলও আছইন, কিছু মেম্বার অকলও আছইন, দেখরা, আমি দেখরাম। তো আমি তারার গেছে রিকোয়েস্ট করমু অউ জিনিসটা, যেন আপনারা প্লিজ, আমরা যাতে যে লগিংটা করাম, গত জানেন আপনারা কয়েক বছর ধরি আমরা ইটার লাগিয়া ডেমনস্ট্রেশন করছি, আমরা অনেক ফাইট করছি যেন আমরা ডাইরেক্ট লন্ডন থাকি সিলেট প্লেন আইতো। ইটা আইছে লন্ডন থাকি ডাইরেক্ট আয়, বার যাইবার সময় আমরা খুব কষ্ট করা লাগে। যেমন বাচ্চা নিচ্চাং লইয়া স্পেশালি ঢাকাত নেওয়ার বাদে আমরারে টানিয়া বানিয়া আমরারে নেওয়া অয় কিতার মাঝে, হোটেল মাঝে নেওয়া অয়। আর এই হোটেল থাকিয়া বাদে আমরারে কাইলকে সকালে নেওয়া অইবো যেনে কিতার মাঝে, আরবার সকালে টানিয়া আমরা আইতাম অইবো কিতার মাঝে, এয়ারপোর্টো। সো আমরা একটা রাইত যদি আমরা ফ্যামিলির লগে কাটাইতাম, আমরার আরো ভালা লাগলো নে। আসসালামু আলাইকুম, ভালা আছইন নি? সো যাউক্কা, আপনারা আগে, অসুবিধা নাই। যাউক্কা গি যাউক্কা, আমি থুড়া মাতরাম ইনশাআল্লাহ। না, সো এই জিনিসটা আমরা যদি ডাইরেক্ট সিলেট থাকিয়া লন্ডন আমরার ফ্লাইটটা অয়, তো আশা করি যেরা আছইন দেখরা, ইটা আমরার লগে থাকবা, যাতে আমরা ইটা যে আন্দোলন করা অর, যেন আমরা ডাইরেক্ট সিলেট থাকিয়া হিথ্রো লন্ডন করতাম ইনশাআল্লাহ। আশা করি একদিন অইবো। সো যেরা এখন সিলেট টু লন্ডন পেজর লগে আছইন, শেয়ার করবা, দেখবা ইনশাআল্লাহ। সামান থুড়া দেখাইলাই ইনশাআল্লাহ। অউ দেখিলউক্কা প্লেনর সাইড, আর কাইলকে ইনশাআল্লাহ ঢাকা থাকিয়া হিথ্রোত গিয়া যাতে আমরা পৌঁছতাম পারি। আপনারা আমরার লাগি, সবর লাগি দোয়া করবা। বুঝছইন? অউ দেখিলউক্কা অউ সাইড, এখন আমি নিজে একটু সেলফি দিয়া আমি যাই। আসসালামু আলাইকুম ভাই, ভালা? আপনে আছইন এখন সিলেট টু লন্ডন পেজো লাইভ আছইন। আপনার বাড়ি কুন জাগাত? আমার বাড়ি ঢাকাতে। ঢাকাতে। কিতা খবর? আপনে আছইন নি ভালা? আমি আছি। ভালা আছইন। আপনার নাম কিতা? আমার নাম মানিক। মানিক। আপনে ইনো কিতা কাম করইন? আমি এখানে ইঞ্জিনিয়ারিং আছি। ইঞ্জিনিয়ার, মাশাআল্লাহ, বহুত বড় একজন। দোয়া করবা আমরার লাগি। অবশ্যই। ঠিক আছে তো ইটা? হ্যাঁ, কোনো অসুবিধা নাই? অবশ্যই, আলহামদুলিল্লাহ। ঠিক আছে। আলহামদুলিল্লাহ। So thank you আপনারারে। অখন দেখিলউক্কা গিয়া আমরা উঠি যাইমু এই প্লেনর মাঝে গিয়া ইনশাআল্লাহ। আপনারা সবে আমরার লাগি দোয়া করবা, খাস করিয়া যাতে আমরা সহি সালামতে গিয়া পৌঁছতাম পারি। যেরা আমরার লগে সিলেট টু লন্ডন পেজর লগে আছলা, আছইন আর থাকবা, ইটা আপনারার পেজ, সো আপনারা লগে থাকবা ইনশাআল্লাহ, যাতে সবসময় ভালা কিছু দেখাইতাম পারি, কোনো কিছু সারপ্রাইজ দেখাইতাম পারি ইনশাআল্লাহ। সিলেট to London page আপনারা অলওয়েজ জানইন, আপনারা দেখাইতাম চাই, we want to show you something different and new. So thank you very much আপনারা সবে এগেইন। অখন আমার টার্ন আইছে মনে অয়, অয়, আরো কয়েকজন বাদে আমি গিয়া হামাইতাম ইনশাআল্লাহ। তো দোয়া করবা আপনারা সবে আমার লাগি, জাজাকাল্লাহ খাইরান, যত সময় পর্যন্ত দেখাইতাম পারি দেখাইমু, আর যে সময় পারতাম না অফ অই যিবো। সো জাজাকাল্লাহ খাইরান এগেইন, আপনারা যত শেয়ার করছইন, লগে আছলা শের আলিম ভাই, ইকবাল ভাই, টিপু ভাই, মঈন ভাই, আব্দুল্লাহ ভাই, আরো যেরা যেরা অখন আছইন, সবরে জাজাকাল্লাহ খাইরান। Thank you again. আসসালামু আলাইকুম। দেখিলউক্কা সামন। অউ দেখউক্কা, আমরা সিট অকল ভিতরে থুড়া দেখতা পাররাম মনে অয়। পরে দি যেন ইটা আমরা লাগেজ অকল ঢুকানি অর, লাগেজ অকল ঢুকানি অর। জানি না আমার লাগেজ ভিতরে এলাও আছে। ওকে। তো আমারে এক ভাইয়ে কইছইন ভিতরে এলাও নাই রেকর্ড করা। তো আমি অখান থাকিয়া একটু স্টপ করিলিতাম অইবো। অউ দেখউক্কা ভাইয়াইন অকল উঠরা। সালাম আলাইকুম বাবা, how are you, alright? আলহামদুলিল্লাহ। ঠিক আছে, ঠিক আছে। ওকে, তো আমি আপনার গেছে বিদায় লওয়া লাগবো, কেনে ইখানো আর কইছইন বেশি দেখানি যাইতো নায়। তো সিঁড়ি পর্যন্ত দেখাই, কিতা কইন আপনারা? ঠিক আছে না? ওকে, ইনশাআল্লাহ। তো আই ইনশাআল্লাহ। ভাই, আপনার কোনো হেল্প লাগবো নি? জি, জি না। ধন্যবাদ। হ্যাঁ? পারমু। পারবেন, ওকে, thank you ভাই। চাচির হোক আস্তে আস্তে উঠা। ওকে, অউ দেখউক্কা সিঁড়ি মাটি চলতে গিয়া, অউ সিঁড়ি মুখে আমরা উঠা। তো thank you আপনারারে, জাজাকাল্লাহ খাইরান। অখন রাখা লাগবো, বিকজ তারা কইরা রাখি দিতাম। রাখার আগে আমার ফেসটা একটু দেখাইলাই আপনারারে এগেইন। অউ দেখিলউক্কা আপনারা, that's it, দেখিলাইছইন। ওকে, আসসালামু আলাইকুম।